ޤާރޫންގެ ވާހަކަޔަކީ ކީރިތި ޤުރުއާންގަ ބަޔާންކުރައްވާފައިވާ ޢިބްރަތްތެރި ވާހަކަތަކުގެ ތެރެއިން ވާހަކައެއް. ޤާރޫނަކީ ބަނީ އިސްރާއީލް ބާގާގެ މީސްތަކުންގެ ތެރޭގަ އުޅުނު ޖައްބާރު މީހެއް. ވަރަށް މުދާވެރި މުއްސަނދި މީހެއް. މުއްސަނދިކަމުގެ ނިޢުމަތް ލިބިފައިވުމާއެކު، އޭނާގެ ކިބާގައިވާ ބޮޑާކަމާ ކިބުރުވެރިކަމުގެ ސިފަ ހުރީ އާދަމްގެ ދަރިން ހައިރާންވާހާ ދަރަޖަޔަކަށް. ކީރިތި ޤުރުއާންގެ ޤަޞަޞް ސޫރަތުގެ 76 ވަނަ އާޔަތުގަ ޤާރޫންގެ ވާހަކަ ބަޔާންކުރައްވާފައިވާ ބަސްފުޅުގެ މާނާގައިވޭ. ހަމަކަށަވަރުން ޤާރޫނަކީ މޫސާގެފާނުގެ ޤައުމުގެ މީހުންގެ ތެރެއިން ވި މީހެކޭ. ފަހެ އޭނާ އެއުރެންގެ މައްޗަށް ބޮޑާވެގަތޭ. އަދި ތިމަންރަސްކަލާނގެ އޭނާއަށް ގިނަގުނަވެގެންވާ މުދާތަކުގެ ޚަޒާނާތައް ދެއްވީމޭ. ހަމަކަށަވަރުން ވަރުގަދަ ޖަމާޢަތެއްގެ މީހުންނަށް އެ ޚަޒާނާތަކުގެ ތަޅުދަނޑިތައް އުފުލުން ވަނީ ބުރަވެފައޭ. އޭނާގެ ޤައުމުގެ މީހުން އޭނާޔަށް ބުނި ހިނދޭ، ކިބުރުވެރިވުމުގެ ގޮތުން އުފާނުކުރާށޭ. ހަމަކަށަވަރުން ބޮޑާވުމުގެ ގޮތުން އުފާކުރާ މީހުންދެކެ ﷲ ލޯބިވެވޮޑިގެން ނުވެތޭ. ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ، ޤާރޫނަކީ މޫސާގެފާނުގެ ބަފާފުށުގެ ބޮޑުބޭބެއެއްގެ ދަރިއެކޭ. އިބްނު ޖުރައިޖު ވިދާޅުވެފައިވޭ، ޤާރޫނަކީ ޤާހިސްގެ ޔަސްހަރުގެ ދަރިއެކޭ. މޫސާގެފާނަކީ ޤާހިސްގެ ޢިމްރާންގެ ދަރިކަލެކޭ. މި ރިވާޔަތުގައި ވާގޮތުން ޤާރޫނާ މޫސާގެފާނަކީ ދެބެއިންގެ ދެދަރި ދެބޭކަލުން. ޤަތާދާ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ޤާރޫނަށް މުނައްވަރޭ ކީގެންވޭ. އެއީ އޭނާ ތައުރާތު ކިޔަވާލެއް އުޅޭލެއް ފުރިހަމަކަމާ ރީތިކަމުގެ ސަބަބުންނޭ. ނަމަވެސް ފަހުން އޭނާ ވީ މުނާފިޤުންގެ ތެރެއިންނޭ. މޫސާގެފާނުގެ ރަސޫލުކަން ދޮގުކުރި މާތް ރަސްކަލާނގެ ޢަދުއްވުންގެ ތެރެއިންނޭ. އެއީ ގެރިއަށް އަޅުކަން ކުރުމުގެ ކުޅިގަނޑު ބަނީ އިސްރާއީލް ބާގާގެ މީސްތަކުންނަށް ދަސްކޮށްދިން ސާމިރީ ފަދައިންނޭ. އާޚިރުގައި އޭނާ ވީ ގެއްލި ހަލާކުވެގެން ދިޔަ މީސްތަކުންގެ ތެރެއިންނޭ. ޝަހްރު ބުން ޙައުޝަބް ވިދާޅުވެފައިވޭ، ޤާރޫން އޭނާގެ ބޮޑާކަމާ ކިބުރުވެރިކަމުގެ ސަބަބުން ބިމުގައި ހިނގާ ބިނގާވެ އުޅުނީ، ބިމުގައި އޭނާގެ ހެދުމުގެ ފަސްބައި ކާއްތާ ދަމަމުންނޭ. ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އިމާމް ބުޚާރީ ރިވާކުރެއްވި ޙަދީޘް ބަސްފުޅެއްގެ މާނާގައިވޭ، އެއްފަހަރަކު މީހަކު ބޮޑާކަމާ ކިބުރުވެރިކަމާއެކު އޭނާގެ އިޒާރު ބިމުގައި ދަމަމުން ދަމަމުން ހިނގާފަ ދަނިކޮށް، އޭނާ ބިމަށް ގަނބަވައިގަންނަވާނެ. އަދި އޭނާ އެގޮތަށް ބިމަށް ގެނބެވުމުގައި ޤިޔާމަތާ ހަމަޔަށް ދެމިހުންނަ ހުއްޓޭ. ޤާރޫންގެ ބޮޑާކަމާ ކިބުރުވެރިކަން ޙައްދު ފަހަނައަޅާ ދިޔުމުން، އެގައުމުގެ ހެޔޮވިސްނިވަޑައިގަންނަވާ މީސްތަކުން އޭނާއަށް ނަސޭހަތްތެރިވެވަޑައިގެން އުޅުއްވި. މި ވާހަކަތައް ޙިކާޔަތުގެ ގޮތުން ޤުރުއާންގެ ޤަޞަޞް ސޫރަތުގެ 76 ވަނަ އާޔަތާ 77 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ ވަނީ މިދަންނަވާ ޢިބާރާތުން. އޭނާގެ ޤައުމުގެ މީހުން އޭނާޔަށް ބުނި ހިނދޭ، ކިބުރުވެރިވުމުގެ ގޮތުން އުފާނުކުރާށޭ. ހަމަކަށަވަރުން ބޮޑާވުމުގެ ގޮތުން އުފާކުރާ މީހުންދެކެ ﷲ ލޯބިވެވޮޑިގެން ނުވެތޭ. އަދި ތިބާޔަށް ﷲ ދެއްވި ތަކެތިން ހެޔޮ ގޮތުގައި ހޭދަކުރަމުން އާޚިރަތުގެ ގޮވަތްޗަށް އެދޭށޭ. އެބަހީ، އާޚިރަތުގެ ދިންނެވުމާ ރަޙްމަތާ ސަވާބަށް އެދޭށޭ. އަދި ދުނިޔެއިން ތިބާއަށް ލިބެންވީ ބައި ހަނދާން ނައްތާ ނުލާށޭ. އަދި ﷲ ތިބާޔަށް އިޙުސާންތެރިވެވޮޑިގެން ފަދައިން ތިބާވެސް ﷲގެ އަޅުތަކުންނަށް އިޙުސާންތެރިވާށޭ. އަދި ބިމުގައި ފަސާދަ އުފެއްދުމަށް ތިބާ އެދި ނޫޅޭށޭ. ހަމަކަށަވަރުން ފަސާދަ ކުރާ މީހުންދެކެ ﷲ ލޯބިވެވޮޑިގެން ނުވެތޭ. ނަމަވެސް ޤާރޫނަށް އޭނާގެ ޤައުމުގެ މީސްތަކުން އެރުވި އެއްވެސް ނަސޭހަތެއް ކަމަކު ނުދިޔަ. އޭނާ ޤަބޫލުކުރަމުން ގެންދިޔައީ، އޭނާޔަށް މުދަލާ ފައިސާގެ ތަނަވަސްކަން ލިބިފައިވަނީ އޭނާގެ ޢިލްމުވެރިކަމުގެ ސަބަބުން ކަމަށް، އޭނާގެ މޮޅުކަމުގެ ސަބަބުން ކަމަށް. މި ވާހަކަ ޤުރުއާންގެ ޤަޞަޞް ސޫރަތުގެ 78 ވަނަ އާޔަތުގަ ބަޔާންކުރައްވާފަ ވަނީ މިދަންނަވާ ޢިބާރާތުން. އޭނާ ބުންޏޭ، ތިމަންނަޔަށް އެ މުދާ ލިބުނުކަން ކަށަވަރީ ތިމަންގެ ކިބާގައިވާ ޢިލްމުވެރިކަމަކުންނޭ. ހަމަކަށަވަރުން އޭނާގެ ކުރިން އިސްވެ ދިޔަ ޖީލްތަކުން އޭނާޔަށްވުރެ މާ ވަރުގަދަ އަދި މުދާ ގިނަ މީހުން ﷲ ހަލާކުކުރެއްވިކަން އޭނާޔަށް ނޭނގެނީ ހެއްޔޭ؟ އަދި ކުށްވެރިންނަކަށް އެއުރެންގެ ފާފަތަކާމެދު ސުވާލެއް ނުކުރައްވާނެތެ. އެބަހީ، އެއުރެންނާ ސުވާލު ކުރެއްވުމުގެ ބޭނުމެއް ނެތެ. ﷲ ހުރިހާ ކަމެއް ދެނެވޮޑިގެން ވެތެ. ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފަވޭ. އެކަލޭގެފާނު ވިދާޅުވެފައިވޭ، ޤާރޫން އެއްފަހަރަކު ނުބައި ޢަމަލުކުރާ އަންހެނަކަށް ފައިސާ ދީފާ، އޭނާ މޫސާގެފާނާއެކު ހުތުރު ގޮތްތަކަށް އުޅުނު ވާހަކަ މީސްތަކުންގެ ތެރޭގާ ކިޔުމަށް އެދުނެ. ދެން މޫސާގެފާނު އެކަލޭގެފާނުގެ އަޞްޙާބުންގެ ތެރޭގާ ހުންނަވަނިކޮށް، އެ އަންހެން މީހާ ގޮސް އެ ވާހަކަތައް ކިޔަން ފެށިއޭ. ހަމަ އެވަގުތުމެ މޫސާގެފާނު އަރަހުށި މާތް ﷲ ގެ ޙަޟްރަތަށް ސަޖިދައަށް ތިރިވެވަޑައިގެން، އެކަމުން ނަޖާކުރައްވާ ބަރިއްޔަ ކުރެއްވުމަށް އެދިވަޑައިގެންނެވިއޭ. އެއަށްފަހު ސަޖިދައިން ތެދުވެވަޑައިގެން، އެ އަންހެން މީހާޔާ މުޚާޠަބް ކުރައްވާ ވިދާޅުވިއޭ، ތިޔަ ކަންތައް ކުރުމަށް އުޖޫރަ ދިނީ ކާކު ހެއްޔޭ؟ އޭނާ ދެންނެވިއޭ، މިކަންތައް ކުރުމަށް ތިމަންނައަށް ފައިސާ ދިނީ ޤާރޫނޭ. އެއަށްފަހު އެކަނބުލޭގެ އޭނާއަށް ކުރެވުނު ނުބައި ކަންތަކަށް މާފު އެދިވަޑައިގެން ތައުބާވެއްޖެ. ދެން މޫސާގެފާނު ޤާރޫނަށް ލަޢުނަތް ލެއްވުން އެދިވަޑައިގެން ދުޢާފުޅު ކުރެއްވި. މާތް ﷲ އެކަލޭގެފާނުގެ ދުޢާފުޅު އިޖާބަ ކުރެއްވި. އެކަލާނގެ މޫސާގެފާނަށް އެންގެވީ، އެކަލޭގެފާނު ކުރައްވާ ކޮންމެ އަމުރަކަށް ކިޔަމަންތެރިވުމަށް ބިމަށް އަމުރު ކުރެއްވި ވާހަކަ. ދެން މޫސާގެފާނު ބިމަށް އަމުރު ކުރެއްވީ ޤާރޫނާއެކު އޭނާގެ މުދަލާ ގަނޑުވަރު ބިމަށް ގަނބަވައިގަތުމަށް. ދެން އޭނާޔާ އޭނާގެ މުދާ ބިމަށް ގަނބަވައިގަތް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގާވޭ. ނަމާދަށް ރައްކާތެރި ނުވާ މީހާ ޤިޔާމަތްދުވަހު ވާނީ ޤާރޫނާ، ފިރްޢައުނާ، ހާމާނާ، އުބައްޔު ބުން ޚަލަފާ އެކުގައޭ.